హాయ్ మావాస్. అంతరిక్షంలో శబ్దం వినిపించదని మీకు తెలుసా? మీరు విన్నది నిజమే. మనకు సినిమాల్లో స్పేస్ లో బాంబులు పేలుతున్న శబ్దం వినిపిస్తుంది, కానీ నిజానికి అది అసాధ్యం. ఎందుకంటే శబ్దం వినిపించడానికి గాలి అవసరం, కానీ అంతరిక్షంలో గాలి ఉండదు, పూర్తిగా ఖాళీగా ఉంటుంది. అందుకే అక్కడ ఎలాంటి శబ్దం వినిపించదు. మీరు అక్కడే అరిస్తే కూడా ఎవరు వినలేరు. అంటే స్పేస్ చాలా సైలెంట్ గా ఉంటుంది, కానీ అదే సమయంలో చాలా డేంజరస్ కూడా. ఈ ఫ్యాక్ట్ మీకు ముందే తెలుసుంటే కామెంట్ చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేసి షేర్ చేయండి. ఇలాంటి ఫ్యాక్ట్స్ ఇంకా కావాలి అంటే మన ఛానల్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.